이 영상은 클로바 더빙으로 제작되었습니다. 58. 말씀에 장작불을 지펴라. 2001년의 어느 날 주일 전날입니다. 토요일이면 내일인 주일에 해야 할 설교를 요약 정리하고 꼼꼼히 점검합니다. 아침 일찍부터 주일 점심에 교인들과 식사할 음식을 집사람과 함께 요리해 놓고 기타 반찬이며 주보인 세며 여러 준비물을 챙겨놓고 하루 종일 무척 분주합니다. 그러다 보니 토요일은 일찍 잠자리에 듭니다. 주일을 대비하기 위함입니다. 그날 밤 꿈을 꾸었습니다. 15여 명 남짓한 사람들이 가마솥 근처에 모여 있습니다. 자세히 보니 어디서 많이 본 분들입니다. 한 분 한 분 얼굴을 들여다보니 내가 목회하는 도우리 교회 교인들입니다. 내가 교인들을 큰 가마솥에 한 사람씩 집어넣고 장작불을 지핍니다. 가마솥에 들어간 교인들은 점점 뜨거워지는 물온도에 땀을 송글송글 흘리며 앉아 있습니다. 무슨 목욕탕 열탕 속 혹은 찜질방 안에 들어가 있는 사람들처럼 그렇게들 옹기종기 앉아 있습니다. 가마솥 옆에는 산더미 같은 장작더미가 놓여 있는데 불 꺼뜨릴세라 부지런히 장작불을 가마솥 아궁이에 넣어 불을 지피는데 문득 장작더미에 뭔가 글귀가 쓰여 있는 게 보였습니다. 자세히 보니 내 손에 들려 있는 장작개비는 말씀 한 구절이었습니다. 가마솥 안에 들어간 교인들이 영혼과 가슴이 뜨거워지라고 성경 말씀이 선명하게 기록된 장작더미를 계속해서 넣는 것입니다. 그 중에 한 집사님이 눈에 띄었습니다. 11조를 하느냐 마느냐를 놓고 아내 되는 집사님과 부부싸움을 크게 벌였다고 들었습니다. 얼마 전에는 하나님이 밥 먹여주냐라고 하시며 이젠 교회 안 간다라고 윽박지르며 아내 되는 집사님과 헤어지자 말자 하며 옥신각신 크게 싸우셨다고 울먹이는 집사님의 이야기를 마음무겁게 전화를 받은 바 있었던 터입니다. 요즘 가정에 문제가 많아서 새벽마다 기도가 제일 많이 되어지는 땡땡땡 집사님도 그 가마솥 안에 앉아 계셨습니다. 땡땡땡 집사님이 들어가 있는 아궁이에 말씀으로 활활 타오르는 장작불을 지피다가 제가 큰 소리로 물으며 외치며 소리칩니다. 땡땡땡 집사님 뜨거우신가요? 마음이 뜨거워지셨나요? 땡땡땡 집사님 뜨거우신가요? 마음이 뜨거워지셨나요? 이렇게 집사님을 연거푸 부르다가 꿈이 깨었습니다. 깨고 나서 많은 생각이 들었습니다. 개척교회인지라 몇몇 안 되는 교인들, 그나마 몇 안 되는 교인들의 믿음이 자라지 않아서 세상으로 겉돌 때 낙심하지 말아야겠다 싶었습니다. 쉽게 포기하지 말아야겠다 싶었습니다. 지금 온전한 충성스런 일꾼의 모습으로 주님을 섬기지 않는다고 흰머리 나도록 상심하며 마음 아파하지 말아야겠다고 생각했습니다. 분명 주님이 내게 가르쳐주고 싶으셨던 것은 어떤 경우에라도 포기하지 말고 하나님의 말씀을 선포하고 가르치고 양육하라는 것입니다. 환경에 어려움을 당한 교인에게도, 믿음이 여린 교인에게도, 시험에 빠진 교인에게도, 근심 걱정 많은 교우에게도, 예수님 왜 믿는지 확신이 없는 교우에게도 하나님의 말씀을 먹여야 합니다. 교우들의 마음이 뜨거워지고 하나님의 사랑이 그 영혼과 육신 속에 뜨겁도록 느껴질 때까지 하나님의 말씀을 한아름 들고 교인들의 삶의 아궁이에 쉼없이 계속해서 말씀의 장작불을 지펴야 합니다. 내 신앙이 높고 내 체질이 높고 내 삶이 뜨거워지고 거듭나게 만드는 것은 하나님의 뜨거운 말씀이라는 것입니다. 몇 달이 걸리든 몇 년이 걸리든 끈기와 인내를 가지고 교우들에게 하나님의 말씀을 먹이고 공급하고 가르치면 언젠가 그들의 마음이 뜨거워져 강한 하나님의 일꾼으로 서게 되리라 확신이 들었습니다. 언젠가 그렇게 되리라 믿어졌습니다. 주일을 맞이하는 새벽 공기가 참 맑다고 느껴봅니다.